ถ้าเฮียมูเนี่ยไม่ดีตัวเนี่ยเดี๋ยวพาลาลูกอ่ะง่ายน้องตันซวยนี่เลยเหมียวตะลงลาขุดตาควาอตางกองๆเผ่าๆไล่ชายเองเนี่ยดีที่หยอกล่ะไม่หยอกอ๋องาก็ท้องตันไหนบ่กูไม่นอนนอนไล่ล่ะฮะฮะดีนี่เราย้อนได้ลูกดิอตางกองๆซ่าไปเฮ้งาย้อนได้อ่ะถั่วล่ะเหรอหลุชื่อเลยไม่จ้าไม่หยอกอ๋าแม่ละดูไล่ตาควาโหกูน่ะตะนัดตันไม่จ้าไล่ดิมาล่ะไอ้จ้าไล่ดิลิ ไอ้ตะนัดตันเนี่ยมึงเปล่าเนี่ยบ้าใส่ลูกรู้ไม่เหรอดูวินดูยิ้มเองไอ้ตะนัดตันกูไม่หนอเหี้ยตะนัดตันเลยด่าต้องงาเลยตีดาบ่ดีย้อนนี้ชุบเสร็จมาตะนัดไก่เนี่ยไลเซนส์อ่ะหมูซูสุลูกกูไม่หนอเดียวได้สิดาอะแล้วจังมึงหิงกองซ่าไปลูกงาเปล่าดาบ่กว่างาเสียกูไม่หนออ่ะต้ากองตะกองอเมียเนี่ยตะเฉ็ดได้ปิดเลยสุมึงตีบาเลยเมียอ่ะเลยกูงะฉินกูฉินนี่เปียมึงล้วยได้คาเลยล้วยได้ปาตีได้กว่าแกด่าสุอย่างตะเ
怎么样？对了，这个门能做，对了，没了，没拆门了。拆门了，大西归拉给。好，下了。胡总，没看到我们队友们把人家拍了。这老脾气给你太爱啥物拍呢？胡总有哪里多呗？你看那我一路那一队呢？没好吧，胡总耶！看明天这老姑娘来对面了嘞，阿哪哪吧？阿妹，阿姑这老老老子，阿老没事就是了。胡总别闹，闹阿老下午是哪里？吃青鱼皮不？哎呦，阿苦将对你阿嘞，那个老阿克开的阿龙皮来多，今朝阿皮一盘开多啊，没开的，现在那皮谁有多香，高么拉的？没啊，将公路给弄啥吃嘛啦？嗯，我几乎嘞就先搞一圈嘛，现在带过下午出来，都懂了，你懂吗？没皮也拿皮子里扭开的鸟，没得路了。这老皮也太爱烧天嘛！这半个个扭开的，一人拿皮子里那家伙，底下一皮扭掉他的呀！我皮都爱你啊哩！这老龙眼龙你给的穿的，顶不有呀？那别的嘛？第三个嘛，对呀，大哥，都要第一家的伊他了，没不露死他了。我这弄了多少钱的呀？还没有，这弄丢了多少路？没路有呀？不，挨着嘞。这弄用起谁吃的？阿姑啊嘞，姑嫂又来谁家呢？哈哈哈哈哈！没有，不用你表彰嘛。我路我有晒嘛啦。哎，阿路还是玩的呀？阿路姑就在晓得嘛，婆婆啊，老家没有啥，婆母也他妈送你吧。这弄不干了。那个老中年的可开的，比如今朝你妈的 master 设置部六二年的我耶，那哈里阿龙比了，我偏偏这年年多不时间阿妈嘞。
这个老弟。好多啊你呀，啥人呢？应该呢，想帮啥就，呀，我吃个烟完了。怎么样？笑死了。OK 呀。哦，跟踪龙你俩找啥？这肯定那狗不理呢，好。可以。哦，啊，妈的，我不管你办啥，可以了，这么不如别出来了啊。可以。你妈这是江北队？哈，哥不。你妈你都长辈多嘞，抢到白皮可以穿嘛？哎，那地方好大没喏。哦，你妈你都话嘞，我们那个长辈的话嘞，那不离有多皮么啦？那不离也来变来呗，抢到来变来呗，把土嘛么落嘞。嗯，故意嘞，但是路线你妈你长辈多，哎，你妈呗，哎，你妈你也嘛啦路。好不对，等你老嘞，长得来啥子来呢？长辈多了，白皮可以穿穿哪包路？给，好吧呗，好吧呗，阿拉说俺你妈的可以穿样，今天的嘛。嗯，那所以。姑爷看到我是在哪不？你阿来，姑婆谁谁谁路是干啥不？给姑婆背后到谁在他那边？阿姑姑婆路多嘛？姑婆路硬硬路你给的就好多嘛？有阿妈阿来，我爸伊来死的，比如爸伊那么对啊，咋有么难？哎哟，哎就好多没路谁在哪嘞？哼，姑婆路呀，大雅路啦，没嘞，阿路呀，以前我大阿不，阿路呀，西边都他妈说嘞，你在这得快要包嘛不？嘿，这个，给不？阿从阿来没嘞？姑婆，帮忙来来没喏？可嘛不，姑婆你妈爸妈咯，帮忙来爸妈哦。你弄那个快乐妙手，姑婆地盘来喏。我没了。嗯？啊，哪里了？公骗兵？被骗兵了，又还抓羊来的吧？嗯。抓了多少羊嘛啦？不生羊也没羊，不一个羊。好家伙，这老家的年纪轻嘛，哇，比我来就来，没比我来，我追他个。阿古都偏蛮了，我来对他个，哇，他将来的拍的烂，古都要昂手比哦，就喊人家女的多比哦，避开那个。地毛手路个，阿古人来挖的那把嘞，比如不挖的也没有天天年年的，阿毛手路个弄的啦。给娃娃在看下面嘞，多少人就多少。哦呀，我的姐我来，这出来我不给我呢。站住站住！来来来，三大姐，好。哪里光来不要过？嗯，你几的？你来搞的，好，你来搞的，你来一下，不，那不没用的，啊，通常他那个家就搁那么，好，兄弟拉着背了，三大，就一百多的了，大哥，三大，我回来俺那天哪见你了，都没有。哎，俺那他没见到你，哥。哎，哪里光光了哇？阿弟在用，阿弟在用了。哎，不，咱没有。
我啥个没有，通的那一个，随便随便，啊？啊，我啥哪里有女啊？我对的，哪里那个是啥的，搞女的？搞女的吧。好，好给，好给，好给。对嘛，他那个对嘛，随便随便。对的，今天到不了了。好，我再看看你们。嗯。啊，兄弟，哎，在家住的。好了，上哪里？上大理呢？哎，在有车嘞。哈哈。哎，在没变没了，我尼玛呀。好，不谈那么远了。好，我直接就到不了了。好。姑嫂，我今朝一直追着你说，把给啥没事了？哎呦，每年的四月太阳呢，给啥里的苦？我爱你啊，别比比自家表给没了。我你呢，对这边生了几秒，我多少里生没讲起没？妈那个说耶，每片牛他给的钱，那给啥呢？不代表对这我没必要。我你呢，我来点不来点说啊，我送偏呗。要吐血哇！每边人呢，扭他开的给啥呢？不得不要。每年呢，弟弟那里有事，我表表咱妈妈，喏。好，表弟也回来，姑嫂。姑嫂，我把个苦路生完，咱来说了呗。我今朝多少表弟吧呗。大妹妹。哦，地缸有多少生活古板的哇？地缸里俺都要摆啥的？露西嘛，表弟讲的。嗯，真好呀！他是找来人嘛，悠悠清清带过来。都没得个嘛，都奶奶拉拉等他个嘞，他也一手苦，真好背呢。这龙娃罗，阿佩有龙王雄起的骨骚。阿拉丈母骨骚我们来的，这龙如果多不时间他比比，那么六阿爹可以自己就东西就得了，一毛不表他比比呀。哎哇，明天俺们呀，对不个把刀给了罗的，明个咱们怎么样？哦，俺们姑女变那了么的，比到地气有了，俺们那就有了，你去。嗯，要地气嘛，公家买谁自家的安得苦，那没有什么难留的。还有没人有包下来？我留着，好的。哦，姑嫂，什么那边没事就别忘没，姑多没两天嘛哩，今天你妈呢，都得给钱补补来来嘛喏。啊，没啊嘞，地多来多呢，多买给啥嘛，没可以的，怕来弄嘛喽，这都你把子啦。没呀，我姑嫂哎。都是我江北中强大多少人，我见到我不少了，见到我把他们死了。哦，阿拉江母的，我见到我这些狗那些别瘦的了，见到把伊用多少年嘛，都是我靠他们表来的。哈，没啊嘞，没把伊用呢，敌人那边是没啊嘞，把山有荣光。山那我告诉王爷，我阿里用来的，西北当铺等你嘛，阿皮啊，西北那边是牛开的阿皮啊。哎，阿拉说了表来山了，表兵了靠哪个来着？你哪来？我哪来？然后咱们看路吧，路遥，哪个能讲靠过来没？不讲了，不讲了。你安尼用过？俺都多了多没水，过段安尼没讲了，没人那条路没喏。俺哩这边都盼望不了多少，我要么只能把伢子接一遍，我都忙那路子那些，我要俺那边好不啦？哦，俺老先别了呀，俺没俺表，俺都理解那彼此的不代表，对俺们给俺偏呀，没无聊。俺都过来呀，表咱没处理吧，没表没喏。谁抢我姑嫂耶？给，阿拉是可以到我自己来着嘛？我给你啊，阿兄，都留下来不是有外流江，没弄阿不散，啊？啊，我没呢，哈，你脚皮穿着么子啊？好点别，啊，哦，得几有嘞？或者你啊，加一个大步看一下，亚朗的。
โอ้ยาเรยาเรมีเลยตากองยาเรว่าตาดิลาลาปุระงาอานาละบิเอาละมาเมงกองมาใจยะเลยปะสันบิระมายูบูกว่าโหตะจี้อ่ะเลยตะจี้อ่ะปะสันอยู่บ่นี่ตะตะยวาลงโหลอจ้วยน่ะมาตะบิอะลาบิ่นี่ล่ะตะจี้เอ๋อกูเมนอดินี่อเมยใหญ่นี่กะลีตาเลต้องปูไปอยู่เนาะโอเคครับเฮ้ยมีพอละก้อยะมาตาดิกะลีตาเลิกเลย หมอกนี่ดิเยโหจนเราเลยซ้าขึ้นมาเลยโหเจอแล้วเอาไว้ก่อนเฮ้ยโหน้องนี่จะรู้ရှင်ย้ายกูบ่คันเลยเนาะโอเคๆๆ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 ๆ
စားတာကျွန်တော်ရခင်တစ်ခုလုံးကုန်တော့မယ်အဲ့ကိုမင်းတော်တစ်ချက်လောက်လာဆောင်ပြစ်ပေးပါဗျာဘာကွာလွဲတဲ့ခါလဲလွဲမှာပေါ့လို့မင်းပြောခဲ့တာမှတ်မိသေးလားဘာခုမှလာပြစ်ခိုင်းတာကဲကြားရမင်းရတယ်ပြောကဲမူလိုက်ငါကြည်ရတောင်းမယ်ပါတာကွာအဲ့တော့မင်းຢာရက်နဲ့ပြန်ဆောက်လေနော်ငါကြည်ယူပြီးလာခဲ့မယ်ဟုတ်ဟုတ်ဟုတ်เออยัวได้หลูนี่รอกูซ้อมแလုံးလှလို့ပါလားဟဲ့ကဲကဲမကောင်းဘူးလေကဲသမီးနာနာအမလေးဝင်သွားလိုက်တော့ကွာဟိုင်းရဲကဲအဲတကြီးကတော့ပြောင်းမယ်ဟာအေးဟိုကြောင်းရင်ဟိုမောင်မင်းတော်တို့အိမ်ပဲရောက်ရင်ဒီမှာဧည့်သည်တွေရောက်နေလို့အသားပုတ်လိုက်ပါဦးလို့နော်ဟုတ်ပါတယ်ဟုတ်ပါအဲငါကောင်းရေရာတကြီးဟာမင်းရင်းနှီးကြောင်းလာသေးဘူးလားကွာဟုတ်ပါပဲကဲนี่ดูนี่ก็กว่าปุ๊บจนนี่ปิ้งแล้วบ่เย็บเน่มัดนี่อ่ะบ่เอ้ยยောက်ตรงเนาะเอซีนี่จ้ะหอบล่ะโอเคครับไปไปโหดอเลยหรอนี่ดอเลยส่งมาง่านี่หลอกสิโหไปอ่ะเลยดอเลยส่งน่ะต้ารู้บ่รู้จําไม่จ๋าอ๋อนี่ดูนอกปิ้งทอดได้เลซ่างามาไม่ติดาเว้ยหรอโอ้เนี่ยไอ้เดี๋ยวเดี๋ยวดีมาเต้มาฮะห่มๆเลยบายอ่ะโหตรุเนี่ยอเปอร์แท้หมกซูเลยดิตองบ่ตัดพี่แล้วต้อพี่ถั่วชินเลยสุรุขอลาเกดอ๋อดิแบบก็กูซ้ออ๋อเนี่ยอ๋อนี่ตาเนี่ยมีกูโนเนี่ยอะจันเนี่ยก็กูก็ตะเกยชื่อเลยอ๋อเอ้ยอ่ะหลุดเดียวรู้บ่ต้องบ่ตะกวยมาบายมาบ้ามาอัปนันเนี่ยหอบล่ะกูเองกูอยากรู้ตัวท่ากูรู้ตุ้ยอ่ะวินตาบาเนี่ยเดี๋ยวโบโบสุราแล้วถ้าเจอหนีกูโนนี่จ๋าดิตุ้ยหัวจองยังจ้วดาနော်ဒီရွာရဲ့အရှိဘကတောင်းတမ်းဘောကတောအုပ်ကြောင်းလဲကြွားတာအဲ့ဒါနဲ့ကျွန်တော်တို့ကလည်းအမဲပြေဝါဒနာပါတယ်ဆိုတော့တခါလိုက်လာလိုက်တာအမဲပြေဝါဒနာပါတယ်ဟုတ်ကဲ့ဟာမင်းတို့အမဲလိုက်ဖို့ဘာလက်နဲ့မှလည်းမတွေ့ပါလားဟုတ်ဒီလိုဒီလိုပါကြီးကဟိုသူတို့ကလေအပျော်တတ်မှုဆိုးနေဆိုတော့ဟိုတောပြစ်ထွက်တဲ့နေရာကြတော့မှလိုအပ်တဲ့ပစ္စည်းကိုငါးပြီးလိုက်တာဟိုဒီမှာဘာကြီးရှိမှာနှလုံးသီးတနက်ရှိတယ်ဆိုတော့တခြားသူတို့ဘူးမှမငါခိုင်းမင်းနဲ့ဒီကိုခေါ်လာခဲ့တာမင်းကတော့လှုပ်လိုက်ပြန်ပြီကြီးကြီးဟာကဲပါငါတူတယောက်လုံးပါနေမှာတော့ဟိုလက်နဲ့ကမ်းလိုက်ရမှာပေါ့အဲဟာဒါမှမင်းတို့လမ်းပြတော့လူလေးမှာတော့ဩဟိုလမ်းပြမလို့ဦးထင်နေပါရဲ့ဘာဖြစ်လို့လဲဘိုးဘွားကသူဒီတော့ကိုကျွမ်းတယ်လို့ပြောတယ်ဟုတ်တယ်လေဘာကြီးကဟိုတအားငငယ်တုန်းကဆိုရင်လေဟိုယုံပြည့်ငှက်ပြည့်နေလေခဏခဏအဲ့ဒီမှာနေနေရတာလေဟိုလမ်းပြမလို့ပါဘူးခါကြီးဘာပြို့မလို့ရမှာလဲဟာအမေးပြည့်လေဆိုတော့တွန်းဆက်နေပြည့်လို့ရတာမဟုတ်ဘူး
ผิดบ่กว่าเมนูสึกฉันเล่จะโตเรตั้วลูกยาออกมาไอ้ยัวหมกซูเมนเอาขอกันเลยมั้ยเมนูเนี่ยหลุดบ่จ้าหึหมกซูเมนเอาเอ้ตารู้ยัวมาสิตรงอ่ะดีนําเมไม่จ้าอูอ่ะแม้เบ้จ้าอูมาเลยเมนูยางกงเปียงตั้วเรามาตัวยောက်ล่ะสึกยินตะโบดอมลีตึกก้องน่ะมาโตเล่จ้วนเน เมนูสึกฉาวโนงามาตุนแท้ไปเลยมะกวาเกบากูเยบายะขอตั๋วซะนะขอตั๋วละอยู่บ่เมนูสึกตั๋วมาแล้งเปียงบ่รู้หรอกหอดเดนาทีเปียงมาเนตอจาตั๋วแท้มาแล้งเปียงเนปุ๊บปุ๋นน่ะจောက်เดเนาะโอเคหอดบาบีหอดบาบีเมนูตั๋วเนตั๋วโอเคอ้าลงเลยไปมั้นล่ะบีเยยบ่ชูพี่นะจ้ะโอเคเมนูไปโอเคเกบ่มะกวาอีกนี่ล่ะ ที่กองนี้ดีอย่างไรล่ะสาวมาไอ้เรื่องอารมณ์แต่ยังต้องสั่งใช่ไหมโอเคไม่รู้ตามช่วยหน่อยโอเคไหมโดนไล่ดอกกุ้งไม่นอน ตัวเย็นนี่น้องๆก่อนอยู่ฮะเดไอ้นี่กองอ่ะตรุตัวเวดดิเองก้องต่อมาแกมูไหนไม่อยากได้โอ้นอกส่วนไอ้ตัวเวดดิลาซ้ายมาหมดเนาะเจ๊ดได้แล้วกูแม่ชาบ่าแกใจไอ้ตัวเวดกูเผ็ดไปแล้วนะจังยัวยะหลุไล่กูแล้วเนาะโอเคเฮ้ยอ๋อ มึงรู้เยอะสัตว์หรอมาปี้ดีอยู่ล่ะฮะลาไปกูสอนลาไปอย่าจ่อจ่อจ่อเลยมึงรู้อย่าปี้เลยดิกว่าปี้ไปเดี๋ยวปี้ให้ชิงอยู่กันได้ไม่ได้ปี้เลยเนาะอ้าวผู้สิมีเงินสั่นนี่ล่ะไอ้กูหลอกตัวเนี่ยกูบอกอ๋อมีเงินตอกเลยดิอ่ะตัวจะกูพูดบ่เปลี่ยนเลยสู้คันนี่เอาไหมอ้ามาบ่าจัวเดียวตัวจ่าเลยกว่าบ่าผิดเนี่ย บาเพียรไม่ลงนะตัวจะกูพุ่งยังมาตัวตัวมาสักก็หล่นเลยโอ้แม่ปีเนี่ยปีนี้ควัดตีเลยหรอมีมาสับเฉาเฮียกูมาเวลานั้นสั่นสีรอเลยเฮียมิ้นไปยังดิ จะโทรอยู่เนาะโอ้กูโซ่เลยจะโทรดิโทรได้มาเมสซี่เลยนี่บ้างมั้งลูกตัวก็รับไม่ได้เลยจ้ะปู่วิสิมีอยู่ละอ๋อเมียเมียตัวเราอะไรก่อนไหมกูงานรู้ว่าเมียพี่ทั่วมาพูดดีกว่าอ๋อกูโซ่เลยบ่ายเสียใจเลยดูมั้งลูกเทปีดันนี่มาบ่ฮะกว่าเมียเลยว่าไงบ้างไงไอ้ดิกว่ามุกโซ่ตาของนี่เมียน่ะตัดแขนนี่เลยมุกโซ่กว่าตีละสองมีบริสิมีเลยตัวเราก็มั้งหู ไอ้หรอกยาดนาเรียอะไรล้อบ้าดิเต็บอยู่งารู้ยามชาไหนมึงรู้มาเปียวเนี่ยโหดกูกูซ่องเปียวสุดขึ้นเลยจนเราไม่รู้หรอกไหมกูจนเราไม่กินเหล้าเลยป่าดิเนาะมีนุเปียวละมันเนี่ยกูซ่องจนเราไปอยู่เปียวจีอยู่ไหมเนี่ยไม่ย่าเห็นเนาะสีสีอ่ะเปียไม่คันเลยโตเรจามาจีสีสิไหมเอ้มาไปไหนเอาซะยินดีจะเล่นต่อ เอออารมณ์ไหมเอาละมุกโซมีหนาวเนี่ยดีเนี่ยด้วยมาเราจะเช็ดตะกอนมีหนาวสูบเราดำไปจีเด็กมุกโซลีบอกว่าเอามาไม่หนาวเอาละอุ้ยดูบุบบุ้ยอ๋อตัวเราบุบบุ้ยเป็นไงจีโซ่เอาเบียร์เราหมกโซ่เอาตุลีเราอุ้ยดูมาหนึ่งทีเอ้ตัวเราถ้าตมีอะไรเงี้ยจะปมมาไปเนี่ย อ๋ออีปุ๊บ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 เนี่ยอ๋อหมอมีนาวขอได้จังหวะรอตรุอาลูกอ่ะตองบ่มาไม่ไล่จังโหเลยอะหมอมีนาวอ่ะลำเปียนี่แหละกูนี่ไล่บ่กวยบ่ายคราวนี้ตาเปียจะสิอ๋อเลยเนี่ยลำเปียไม่ลงรู้เปียวมั้ยล่ะ
เอาไม่เอามาป่าไปเลยไม่รู้ตอบไม่ตอบอ่ะยาบ่ได้บ่กูเอ้อเยจีดาอแม้ปิบ่มาล่ะเมิบ่ยาเสิมจ้าเอาแท้ดาแท้บ่สิจีเจ้าก็จะจีอานาลงมาไล่บ่ไปอ่ะมาพี่รอตอได้ยกลงชิงตรุดิอานลงจุ๊ซะกาเอาหน้าท้องมาขึ้นมาเนาะตอซีกันโมซูซีกันสัวแหละหน้าแลบ่รู้ได้ฮะอะมาแม้บ่แกอานลงจ้าจ๋าเนาะ ข้าในนั้นจีตรอกไปอยู่เหมือนจ้ะบ่รู้อกอยู่ว่ะผมมีว่าลูกไปบาดเลยสรุปลูกไม่แม่อยู่ตัวเราบ่กว่ากูไม่หนองเนี่ยจนเราไล่ให้ลงไม่เอาล่ะไล่บาดเนี่ยกว่าดีกองเนี่ยง้าเราขอจินน่ะบ่กูกิจิกิจองเนี่ยงาแล้วตะจีอานาหลูล่ะไล่กูนี่ไปอ่ะบ่กว่าเก๊ๆไปดิมาสอดเลยเนาะ เออมาวินาเมนเลเทอร์รออุเยตูเยตูมะเยอภเวรเยอะไรมีโอ้อุสิยอมมาตะคู่ผิดพี่กูยินจูมาก่ตอเรมาตรุยจุบโยยสกาวน้าท่องมั้ยสุรุษิยบลูอันเนมิวมาไม่จ่ายออกไหนมาเอ้บากวยอุอ่ะซวยหลูล่ะบิ้วล่ะบ่าบ่าวยุสึกฉะพี่ตาอ่ะเอ้มาซอเมียนอุเยเอเดมั้ยกูมีน้องจะเอาออกมั้ย นับไปแล้วอุ้ยตนาวเลยบิ้วใส่ไปตีจักไก่มาตนาตอกก็รอสึกจ้าลงมาปอมไม่เป้เสียโอเคอ่ะส่วนจุดตัวนี่ไม่มีเงินตัวให้วนจ้าอืมอ๋อเอ้ๆอ๋อตะมี้เลยอภิชาติมึงล่ะกวยลาชะเลยโอเคป่ะบ่าเยปี้บ่าพี่ลาบ่าพี่ Thank you.
Balu dong. Zizi ya takong, titi ni mah biar ubi. Apa saya lulu? Takong biar apa? Zizi ni mesti sudah kuaja amal. Ha kuaja amal apa ubi? Zizi mah dia takong, tau si gang ni mah biar ubi. Ai si gang papi lulu sih, tau ni mah aneh kuna cuman esok, kena mesti ulah. ไม่มาเลยโมลุเลยมาข้างหน้านี่ได้เลยได้เลยเชิญใจอยู่หน้าเราเนี่ยงามีมีน่ะท่องเลยว่ะ อะไรก่อนเนี่ยงั้นสิเนี่ยไม่ด้วยหรอกกูซอสิกูตีนะมาเนี่ยจะรู้ว่ากูมาโตได้อวยไม่ใช่เหรอตัวเมียเนี่ยอวยหลุดดีเลยอะโตได้มาตะขวาหลุดจะรู้อะไรได้ล่ะโตจะจ่ายไปเนี่ยด้วยโตได้ปลุกลุกจำเลยนี่แหละฮะยังอยู่ในสู้ยิ้มดีป่ะเนี่ยมากูไม่นอนกูซ่วงรู้สิมาตั้งแต่ป่ะเนี่ยฮะเกี่ยวกูไม่นอนสุดอะไร ไอ้เจ้าเล็กเพียงในบุษุเดียวจ้ะไปเพื่อเนรเจ้าไอ้ตาเนี่ยเฮ้ยว่ะเสียใจว่ะงาเจ้าเนี่ยมีเยอะเจ้าไม่เป็นสิเสียวทำไมอ่ะคุณน่ะทำไมเลี้ยงไม่เป็นเลยอ่ะน่าเลยว่ะไอ้ก่อนเราเวรมาตายอุศรีเลยกูรอศรีที่ทำไมมีเกมอยู่อ่ะเฮ้ยอ่ะกูว่าลิ้นน่ะมีเลยอ่ะที่ก่อนอ่ะกูโซ่เลยจ้ะมีไม่รู้ว่ากูโซ่กูซวยมาป่าเลยป่าละป่าโอ้โหกูโซ่ เดี๋ยวนี้มาเลยป่ะกูไม่นอนมาเจอกูสิพี่ต้องทำพี่หนีออกมาเลยอ่ะไม่ใช่เจ้าหนูชวนนะตัวพี่พูดชวนนะมึงเนาะตากองอยู่อุตส่าห์ไปวิชามันเลยใช่ไหมเนี่ยอ่ะไม่อะไรกว่าดีใจชาวไร่เนี่ยเปลี่ยนเสียอีกพี่รู้เหรอไม่ก่อนเนี่ยเด็กมาเสียอีกติดลบกัน ก็ไม่หนาวเนี่ยฮะตะเมนเลี้ยวตีจาฉิ่งปิดตะเรามาตะเมนเลี้ยวถั่วปีตัวชาเลยฉันเอาดีมาขนาดสอบโจ้ไอ้ดิตากองเราไล่ตัวแล้ว
di sini ada orang kau ngau me, tu tak kau ngau dia, ha? Lalu, aku lebih kaki sama, tu kau ngau dia. กูไม่น่าเอาไว้เช่นมาอะไรเจ้ามูไอ้ดูกูส่งมันไรสิจีน่ะตัวมัวไปแล้วเนี่ยพี่ปามละกูเราปีนหาละไปแล้วเราไปปามมาแล้วมันติวปามมึงเจ้าเด่นเนาะปามมาเจ้าเสร็จแล้วเนาะงั้นมาพี่ปีนอะไรมีหูชิบอะไรอ่ะกูอ่ะสุดแล้วข้าวนะกูเนี่ยมาเลยยามมองเลยนั่นนะพี่มาเนี่ย ดีสิสิเนี่ยงูยี่หลอกูรู้น้ำมูสุ่ยกูอีบาร์เลยกูบอกดูรู้ว่าป้องตัวไอเดียวมันรู้ไว้เนี่ยป้องกูบอกไอ้กูไปลุงเนี่ยดีเท่มาป่าเลยแต่ยังอีสาวกูรู้จริงๆพี่บุญยาพี่บุญยาเราไม่พี่กูพี่ไหนนะกูอ่ะสู้ๆลาลุ่ยตัวเลยดิกูไม่น่าเอาไปพี่แม่ลุงยี่มาลิเทนเลยกูรู้ยังไงเลยอ๋อป้าพี่ยังไม่เลยตัวตุ้มยี่หน่าวมีมันแข็งจริงๆมีแต่พ่อไม่สบอยู่ลาลาบ่ กูรู้กูสู้มันมาสองเดือนไม่ใช่หรอพี่ชายเนาะ
喂，我的。ฉันรู้แค่เรื่องเดียวผมก็ไม่รู้ด้านหลังผมไม่รู้ว่าจะมาทำอะไรกับเขาไม่รู้ที่รู้เพียงแค่อารมณ์ฉันรู้ด้านหลังเขาจะกูไม่รู้ป้ายี่กับเมียเขายังจีเสียชาลูกจู่ๆเนี่ยนั่งพิจารณาเทปไปเลยเด้อคุณกับเมียจู่ๆลายยังกี่สาวตีกันลูกกูสองลูกเพื่อนนั่งกูอยู่เลยเด้อใช่ปะแล้วเราจะกับเมียรู้ดิจู่ๆทิ้งเงินลูกทิ้งสุดสุดเงินลูกสุดสุดจู่ๆยิ้มใส่ กูเขมียรู้อันนี้เนี่ยยันดีสั่นไอ้เราจู่ๆอารมณ์ชอบจู่ๆก็จะจีบเขมียรู้แต่อันนี้ผมว่ามันพิเศษยาวๆเลยจู่ๆรีบไปถ้าอ๋อระวังมันพินะจู่ๆเนี่ยดูไล่ละเลยกูสองเอาเนี่ยตู้ตัวเนี่ยกูดีใจมีท่ากันเนี่ยเอาเด็กกูสองอ่ะรู้จริงกว่าตาลุตีสู้เอเชียไม่ใช่ไหมตู้ตัวเนี่ยก็ตั้งแต่ยานเนี่ยเจนี่ก็ได้ไอ้เราจะมารอต่อจีมาพิมาปอกเข้าไปไอ้เนี่ยเขมียรู้อารมณ์มันมีละกูรู้มันมีละมันมีเขมียรู้เชียร์แล้วเ
我那边，大王里面三号人都有过敏了。他不丢吗？对的。 先不要来了，兄弟，蛮好打的一呗。突然你要是弄听你阿妈，等那妈咪来找我了，怎么拉拢面呢，兄弟？估计嘛，阿爸不要面都一样嘛，来嘛。该我爱路也没事了，没弄把事了就。阿三那边还没睡呢。 美女的我变不自信。够我的了，够我的了。
快点了！ 我这个啥也阿龙阿里，我明天就打算买点吃的了。不过，把这些我们送阿龙这头。给，送阿龙没来呢，刚说看病，送阿龙。对面那朋友说的啊，看病阿龙就要吃别的药，结果得来别的，说他都有打我们骗的。别的看病阿龙的阿龙，你到来不要到来了，我骗的，吃姜也苦死你们的，就骗的。哎嘞，看病阿龙不要路没有，我说的嘞。 这么低级吗？我不知道这个，看伢都阿龙耍好边没？给了。顾明龙，看到你王爷，就都低调的嘛，别蛮看别的那皮皮嘛了，来小皮没变牛皮啊？我看伢把我来小皮也没变起来。我把你不要骗过来，顾爷，我你妈的呀哩，这个啥呀龙啊？顾明龙都带路来听他了，我哭了把你不要骗蛮死哪路让我们得着？好吧，顾明龙。 把一个人有几十家的都没落，就都都看样我们老虎了，就有几万。第六样，就都提交了那个人说，就你妈那的，别人送俺带我带木耶，就我们那边被抓了，俺老没西北泰山的地里的军队有十铺，就被解放军他们没有开的，现在哪里有突破武装，只有那个样了吧。 看伢都在那，多少岁数大不高了？他呢，看伢被他给人家吓唬，迷蒙查查摆了。不把我的国民党，就那一天吧。你们把国民党，啊，今天那米布牛逼还是你啊？啊，今天所以今天多少我们这，这伢一老多阿兵嘛，哎呦，没脸没脸嘛，要嘛。 我这下把这国民党，我弟弟伢老个都，到他妈都快看明年了嘛，你们来都，你们来都来，到他妈等伢老都，你看明年别玩了。我弟没帮那把子比了，我上地了。我这地吧嘞，我他妈过上用一些家的路叫吧，地有哪里难谁他妈都公开他妈。给，他说的，叫着的，你们跟人家那叫哪的名叫多少？好个，好个，国民党。
น้ามาหูกองนี่ป่าละไอ้กับหูเชี่ยเจ้าหนูอยู่ตอนนี้ไปได้ดอกเนาะဒီကောင်လေးကျုပ်တို့နောက်ကိုထက်ကြမခွာနိုင်တယ်သိကြတယ်ဒီရတနာရှိရဲ့နေအောင်မရောက်ခဲ့ဒီကောင်လေးကိုအမြန်ရှင်းနိုင်မှာဖြစ်မယ်ဘူးသူတို့ကပေါ်လိုက်ပြောလိုက်ဖြစ်နေတော့ဘယ်လိုရှင်းမလဲကိုမင်းအောင်အဲ့တွေပြဿနာမရှိပါဘူးခင်ဗျာကျုပ်ကဒီတော့ထဲမှာပြဿနာပေါင်းစုံအနေပေါင်းစုံနဲ့ကြုံတွေ့လာပြီးသားပါအရေးကြီးတာခင်ဗျားတို့တွေမျက်စိကိုဖွင့်နားကိုစွန့်ထားဖို့ပဲဟိုဆက်ချပါကိုမင်းအောင်ရေဟိုကျွန်တော်တို့အားလုံးသိချပြီးသွားပါမယ်哥不好吧哥嫂哥嫂你过来哥嫂哥嫂ပြန်ကြောက်ကပြည်တယ်မသိပါဘူးဗျာပြင်းလွှဲနေဗာနဲ့ထိုးနေတော့ဒီပါဟာရာသူကဘယ်လိုဖြစ်လို့မင်းတို့ဖွဲ့နဲ့ပြန်ပါလာတာခင်ဗျားတို့ဖွဲ့မှာမရှိတာဗျာဟိုသူ့ပဲပြန်ပြီးအားကိုးရတော့ကျုပ်ကမိုးဆိုးနဲ့ရေစက်ကုန်လို့ထင်နေတာရှင်စမကုံလို့ပြန်ဆုံတာပေါ့ကိုဆိုအောင်ရေခင်ဗျားခြေတော့ကတန်ရနေဆိုတော့ကျွတ်လို့နဲ့ခီးဆက်လို့ဖြစ်ပါမလားဟွန်းကျုတ်တန်ရစာမဖွဲ့တော့ပါဘူးဗျာခင်ဗျားသွားခြင်းတဲ့နေရာသွားစားကျုတ်ကပြီးတော့လိုက်လို့ရတယ်ကဲကဲကခြင်းလည်းနောက်မှာကအခုလောလောဆယ်ကိုဆောင်တန်ရဆေးထည့်ဖို့လိုတယ်အထက်မလီစမ်းပါလေဟာအနေရအလုပ်ရှုပ်ရကြတယ်ဟာကိုဆောင်ပါလေခင်ဗျားရှေ့ဆက်အောင်ပါပတိစီရမယ်စေတရမယ်ပြပအဲ့ဒီမှာစေပါပြီThank you.
เฮ้ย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 
想到过你我去年，他叫谁呀？我来了，张小刚呀！都是因为这个过来的，谁会表你的呀？谁？谁？这不，你眼睛咋了？那个表，嘿呦！他妈在那表去，工作人搞猪肉片子嘛，毛病！他妈在那陪我吃，我老天了，问你！给给，出个钱，出个钱了，都给我把手倒下。这是怎么了，郭美娘？郭美娘把被褥打呗，马虎路线里，你住的阿龙，现在看下被子吗？喂，老安爷面阿姑爷，哎，以前那路了，来没下班呢咯？今天好呢？好吧了，姑婆爷，你妈那个走路对了没？没那天就好变样咯。啊，你那来往来太远了嘛，把姑妈叫回来了。别人弄尿片，俺那部门人十多家去的。好点了的爷，现在哪有追我嘞？对不着。我那朋友们那天哪有老两小来都是，俺的爷的那些人呀，调皮。俺的爷的哪有对嘛？俺弟姐那屁股低呀嘛。爸爸哪家来家人爸爸妈妈你要等等你们家人的家人我家人不管啊你给我带你的家人不管我带你用那么比喻的家人你要我没弄出来别人要不我们的没这样啊不不了不管那住的住的爸爸的在有啊你就说你叫做的你是比较的我来讲没管你的门跟那个我告诉你爸爸的带给你们弄来家人来来来来来姑父，知道第一帮你的事了不？第一帮你啊，牛奶水呢？第二边那边呢？第九栋买的。罗爷爷，奶奶爸爸不？奶奶爸爸罗了，给咱们洗澡，下季了我呀。哎，姑父，没有得我住了。我第二边那边呢？第九栋那井里的水。都跑出来呀！郭明龙，都跑出来！阿水嘞，我叫中的中家嘛，已经堵起门了。叫用力叫！我那边在外面堵外面嘞。下来呗，对吧？堵起啊，打得敲门吧。就看到七老男的路边，叫人困了那没所谓。
ยอมมาล่ะยาบ่ยอมมามาเลยดีปิสิริยาโตงาบลาวที่ยีนฮะล่ะฮะอะงายาตินน่ะเฮ้ยก่อนเลยก่อนมาเลยเอาพั่นน่ะล่ะบ่ลุกสิเนี่ยมุโซยขะเหมียวอ๋อบาทีมีแจ้ไปจ้ะจ้องโจ่ละหมั่นน่ะมาล่ะมาเลยขะเหมียวตะเกยแท้ซุโลชิขะเหมียวตั้วไปอยู่ติตั้วกูบ่บ่รู้ไปติเนี่ยมีไปไข่งาไปมาล่ะกว่าเฮ้ยเอาดิ ไอ้ยันยาพิสิทธิ์ตั้งยังซะอันนี้ก็เลยกล่าวว่าพันธุ์อะไรดิมาชื่อของจะมาอัจฉริยะเลยซะแกเด้อเพิ่นเล้าเสียก้องเลยจ้ะเพิ่นตั้งเสียตับไปเพิ่นหลุยออกมาเว้ยมีอยู่บ่มาตับบ่พ่อหมูซูญีหยังดิเอ้ากูสอขะเหมียชะรอกก็ดันหยาโอ้จี้อยู่นะขะเหมียยกมาดิซะจุกก็ติ ไอ้เรื่องขมยาวเช็ดที่อยู่นี่แหละแม่งเอาปิดเลยนอกก็ไล่ละเนี่ยหลูเนี่ยขมยาเนี่ยหลูดีสู่เราตรุบ่ย่อเองเลยเลสุเล็กไก่ไม่ปัดไหนเนาะตรุก็จกกูจกมาบ่ถ้าจ้องบ่ขมยาดีเจรนาปิสิชื่อเนี่ยดิขมยาขอละแกกูก็ขมยาบ่รู้จะปอกูบ่เอ้ยนี่อะคู่แรกงาบากองเลยสู่ไม่ตีมะล่ะไม่บ่าลุกขึ้นเลยไม่ลุกเลยไม่ลุกไล่ตาเนี่ยงาฮุกกะมาเลยอยู่ปิดเลยมาเฮ้ยไอ้เนี่ยกองโจฉี่จาไล่ พ่อป้องสวยก็มาลีว่าฉี่ล่ะพ่อป้องมาเลยพ่อป้องมาเลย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 ป้องมาเล
cerau mana mana, di tolong apa, tu duit biasa biasa, no? Oh, barang kosong ini nanti utah deh, no? Nanti kau hilang nanti tu nengah biasa. Nanti ni udah macam mana, no? Hey, ini kau ni cotok pi, tolong. Ya, bobo, minyak malu ngan laki mah jei kado ngan kau doang. Bima mih temu lo buang ngan jambu bilai. ฮ่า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 ฮ
就找你要账的，抓我免得叫人来骗他，没有骗，他没有那抓我骗，没有机会，啊，行。你来你这个，呼吸要注意，努力苦努力，爱酒的要当面，爱酒不能喝，阿水抓我骗来了。你到明天别来了。那三毛跟不上你，哼！你奶奶今天找人就吃饼，走，真的。今天来看我呀？这个我今天找人走，走，你刚才怎么慌慌的没有？我没说过路两边来走的，明天太阳，明天快，快了啊，你快了他吧，走那边。我们那边给吗？嗯，我们那边都没了。快点，好吧，来吧。啊！哎呀，毛泽东不要你聪明，你们丢。啊！来来来来。松下不了。我多了吧，表妈什么事啊？困了没完咯？哎，那叫美女呢？美女特别来着不？给伯伯，阿哥说刘勇大路，得得的说了没得病嘛啦？嗯，给吧，
就是这些用这种特产不假。来。好，来了。